คำสอนของพุทธเจ้านี่ดับทุกข์ได้แท้บ่เนาะ ถ้าว่าดับทุกข์ได้ เป็นหยังคนที่เข้าวัดเนาะ เข้าวัดฟังธรรมคือยังทุกข์อยู่ข้าน้อย ก็คือต้องรู้จักก่อนว่าคำสอนพระเจ้านะ พระเจ้าสอนหยังนะ แล้วว่ามันจะดับทุกข์ มันจะดับแบบใด พระเจ้าทรงสอนเอาไว้ถึงอริยสัจสี่ อริยะแปลว่าประเสริฐ โดย สัจจะหมายถึงความจริง ความจริงสี่อย่างที่ประเสริฐ ที่มีอยู่จริง และเกิดขึ้นจริงกับบุคคล โดย อริยสัจสี่นี่ก็คือ หนึ่งก็คือทุกข์ โดย ความจริงประเสริฐคือทุกข์ ทุกข์นี่แม่นหยัง ต้องรู้จักทุกข์ก่อน โดย คันคนบ่ฮู้ทุกข์ บ่มีไผจะดับทุกข์ได้ ฉะนั้นพระพุทธเจ้าจึงบอกว่า บุคคลจะดับทุกข์ได้ จะละทุกข์ได้ ต้องรู้จักทุกข์ซะก่อน ทุกข์แม่นหยัง คือ โดย ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ แม่นบ่ โดย ความตายเป็นทุกข์ พวกนี้เนี่ย ความโศกเศร้า ความฮ้องไห้ อาลัยรำพัน ความบ่สบายกาย ความบ่สบายใจนี่นะ โดย เป็นทุกข์เนี่ย เฮาฮู้สิ่งเหล่านี้แหละ เฮาจึงจะดับทุกข์ได้ คือบ่แม่นว่าฮู้สิ่งเหล่านี้แล้วจะดับซึ่งขันธ์ห้านี่ได้ บ่แม่นจั่งซั้น บ่แม่นปฏิบัติธรรมเพื่อละขันธ์ห้าได้ โดย แต่ปฏิบัติธรรมเพื่อละความยึดมั่นถือมั่นในขันธ์ห้า อ๋อ เนี่ย บางคนไปเข้าใจว่าเฮามาปฏิบัติธรรมเนี่ยเพื่อมาละขันธ์ห้า โดย อันละขันธ์ห้าก็มีแต่ฆ่าตัวเองตาย กินยาตาย โดดน้ำตาย โดดตึกตายเท่านั้นแหละ ฉะนั้นความหมายว่ามาปฏิบัติเพื่อละทุกข์เนี่ยที่ก็คือละความยึดมั่นถือมั่นในขันธ์ห้านะ บ่แม่นละที่ขันธ์ห้า ฉะนั้นเฮามาฮู้ทุกข์ ฮู้เหตุให้เกิดทุกข์ ฮู้ความดับทุกข์ ฮู้ทางออกจากทุกข์ โดย ฮู้ทุกข์ก็คือฮู้จักขันธ์ห้าตัวเองนะ ฮู้ว่าตา หู ดัง ลิ้น กาย ใจเป็นทุกข์อย่างใด โดย เห็นบ่ ฮู้ว่าร่างกายมันมีโรคอย่างใด ใช่นะ นี่ฮู้ทุกข์ละ โดย ต่อมาได้ฮู้หยังอีก ฮู้เวทนานะ สุขทุกข์เฉยๆ สิ่งนี้ก็เกิดขึ้นตั้งอยู่ดับไป โดย ฮู้สัญญา สิ่งจำได้หมายฮู้เกิดขึ้นตั้งอยู่ดับไป ฮู้สังขาร จิตปรุงแต่ง หรือฮู้สังขาร เอิ้นว่าบุญบาปทั้งหลายนี่เนาะ โดย เอิ้นว่าสิ่งที่กระทำเจตนาหรือบ่เจตนา โดย เกิดขึ้นตั้งอยู่ดับไป และสุดท้ายคือวิญญาณ เห็นบ่ จิต มโนวิญญาณ พวกนี้ก็เกิดขึ้นตั้งอยู่ดับไป อันนี้ฮู้จักขันธ์ห้า ฮู้และตัวทุกข์ บัดนี้มาฮู้เหตุให้เกิดทุกข์ เหตุที่จะให้เกิดทุกข์ก็คือตัณหา โดย ตัณหา เอิ้นว่าฉันทะ ราคะ นันทิ ตัณหา โดย ไปยึดเอาซึ่งขันธ์ห้านี้ โดย เมื่อไปยึดเอาซึ่งขันธ์ห้านี้ มันจึงบอกว่า นี่แหละเป็นต้นเหตุให้เกิดทุกข์นั่นก็คือฉันทะ ราคะ นันทิ ตัณหานั่น อ๋อ เพราะภาษาอันทางโลกก็ง่ายๆ เข้าใจคือยึดมั่นถือมั่นเนาะครับเนาะ ยึดมั่นถือมั่น ถูกต้อง โอ้ แต่โอ้ พอดีอันที่ว่าอันคำสอนของพระพุทธเจ้าเนาะ ที่เพิ่นส่งคำถามมาเนี่ยครับ ดับทุกข์ได้แท้บ่ ก็คือต้องได้ปฏิบัติเองเนาะครับเนาะ ปฏิบัติเฮ็ดเอง แต่ว่าต้องฮู้ก่อนทำอิด ถูกต้อง ต้องอาศัย ก็อาศัยครูบาอาจารย์เป็นที่บอกสอนก่อนนั่นแหละ อ๋อ อาศัยพระสัมมาสัมพุทธเจ้า โดย หลังจากพระสัมมาสัมพุทธเจ้าปรินิพพานแล้วก็อาศัยครูบาอาจารย์ผู้สืบทอดพุทธศาสนา หลักคำสอนพระพุทธเจ้ามา ก็คือเพิ่นมาสอนหยัง เพิ่นก็สอนทุกข์ ฮู้ทุกข์ก่อน ฮู้เหตุให้เกิดทุกข์เมื่อกี้ บัดนี้มาฮู้ดับ ก็ฮู้ดับ ดับที่โตที่เอิ้นว่าตัณหาเมื่อกี้นี่แหละ วิธีดับก็คือเฮาจะเจริญแนวใด เช่นว่าเวลาเกิดเอิ้นว่าราคะสิ เฮาก็ต้องมาเจริญอสุภะ เจริญแบบใด โดย มาเบิ่งความบ่งาม โดย เห็นบ่ เวลาเกิดความโกรธสินะ ความพยาบาท ความโมโหโทโสนี่ต้องมาเจริญหยัง พรหมวิหารสี่ โดย เวลาเฮาเอิ้นว่าเกิดโมหะสินะ เกิดวิจิกิจฉา เฮาต้องเฮ็ดจั่งใด ก็ต้องมาได้ยินได้ฟังธรรม สนทนาธรรม โดย มีใคร่ครวญธรรม มันจะเกิดปัญญา โดย ใช่ไหม แล้วบัดนี้ทางออกจากทุกข์นี่ออกแบบใด เพิ่นว่านั่นคืออริยมรรคมีองค์แปด โดย นั่นคืออริยมรรคมีองค์แปด คือทางสายกลาง นั่นได้แก่สัมมาทิฏฐิ ความเห็นชอบ แม่นบ่ สัมมาสังกัปปะ ความดำริชอบ สัมมาวาจา การเว้าจาชอบ แม่นบ่ โดย สัมมากัมมันตะ การเฮ็ดการงานชอบ เวียกงานชอบนะ โดย สัมมาอาชีวะ การเลี้ยงชีวิตที่ชอบนะ สัมมาวายามะ ความพากเพียรชอบ สัมมาสติ ความระลึกชอบ สัมมาสมาธิ ความตั้งใจมั่นชอบ โดย แล้วแปดอย่างนั่นนะ เอ๊ะ เฮาคิดว่าถ้ามันยากนะ ย่อเข้ามาอีกจะเหลือสามอย่าง นั่นคือศีล สมาธิ ปัญญา โดย แสดงว่าผู้ใดปฏิบัติศีล สมาธิ ปัญญานี่ก็สามารถดับทุกข์ได้เลย โดย แล้วถ้าว่าศีล สมาธิ ปัญญานี่ยังยาก เอาสองพอ นั่นคือให้มาเจริญสมถะวิปัสสนา โดย สมถะก็คือการเจริญ ก็คือเฮ็ดให้สงบกายสงบใจ เห็นบ่ ให้จิตตั้งมั่น การเข้าสมาธิ วิปัสสนาคือการฮู้แจ้งแทงตลอดซึ่งสัจธรรมตามที่เป็นจริง ว่าเห็นว่าทุกข์ เหตุให้เกิดทุกข์ ความดับทุกข์ ทางออกจากทุกข์ เห็นด้วยปัญญานะ โดย หรือว่าละซึ่งราคะ โทสะ โมหะนะ โดย ได้ด้วยซึ่งปัญญา โดย อันนะ ต่อมาได้บัดนี้ ถ้าคิดว่าสองนี่มันยาก เอาหนึ่ง มันคืออานาปานสติ โดย อันเดียวก็สามารถดับทุกข์ได้ เห็นบ่ คำสอนพระพุทธเจ้าเนี่ยปฏิบัติสามารถดับทุกข์ได้แบบนี้ โอ้ โดย เห็นบ่ สามารถดับทุกข์ได้แบบนี้ ฉะนั้นเราต้องมาเรียนรู้ก่อน โดย